హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఎలా ఉన్నారు? నా వెహికల్ మళ్ళీ పనిపెట్టిందండి. ఏంటంటే నేను ఒక 1 మంత్ బ్యాక్ 4 సస్పెన్షన్లు వేయించాను. అలాగే బ్రేక్ షూలు కూడా కొత్తవి వేయించానండి. కొత్తవి వేయించి డ్రమ్ములు అయితే వేయించలేదు. డ్రమ్ములు ఫౌండరీలో ఫేసింగ్ పట్టించాను. బ్రేక్ షూలు కొత్త వేసినప్పుడు డ్రమ్ములు ఫేసింగ్ పట్టించాలంటే పట్టించానండి. కానీ అది ఏంటో తెలియదు. కానీ ఇప్పుడు బ్రేక్ కొడుతుంటే ఏదైనా హెవీ వెహికల్ లారీ బ్రేక్ కొట్టినప్పుడు ఒక్కొక్కసారి సౌండ్ వస్తుందండి. బాగా పెద్దగా బర్బర్ మన సౌండ్ వస్తుంది. ఆ రకంగా అయితే ఇప్పుడు సౌండ్ వస్తుంది బ్రేకులు. అది ఏంటో అర్థం కావట్లేదు. నేను ఇప్పుడు ఇంకో మెకానిక్ గారికి ఫోన్ చేశాను. ఆయన ఏమన్నాడంటే, రండి అన్న చూద్దాము, అది ఏంటో కంప్లైంట్ చూసి చెప్తాను అన్నారు. ఇప్పుడైతే ఏలూరు షెడ్కి వెళ్తున్నామండి. ఆ కంప్లైంట్ ఏంటి అనేది నాకు ఏం అర్థం కాలేదు. ఇప్పుడు బ్రేకులు కంప్లైంటా లేకపోతే డ్రమ్ములు కంప్లైంట్ అనేది అర్థం కాలేదు. ఎందుకంటే 1 మంత్ మీద ఇంకో 10 days అంతే అవుతుంది. బ్రేక్ షూలు ఎనమాలు వేయించాను. డ్రమ్ములు అయితే లైనింగ్ పట్టించానండి. కానీ సౌండ్ లెఫ్ట్ సైడ్ బాగా ఎక్కువైపోతుంది. మీకైతే ఇప్పుడు ఆ సౌండ్ ఎలా వస్తుందో మీకు వినిపిస్తాను. ఆ క్లిప్ కూడా నేను సౌండ్ వచ్చిన క్లిప్ రికార్డ్ చేశాను. అది ఎలా వస్తుంది ఏంటో ఒకసారి మీరు చూడండి. సో ఫ్రెండ్స్, ఇప్పుడు ఏం చేద్దామంటే షెడ్కి వెళ్దాము. షెడ్కి వెళ్ళి ఇప్పుడు మనం అయితే వీల్స్ ఓపెన్ చేపించి చెక్ చేపిద్దాము. అసలు కంప్లైంట్ ఏంటి, ఏం జరిగింది, ఆ సౌండ్ దేనివల్ల వస్తుంది, అది బ్రేక్ షూలో ప్రాబ్లమా లేకపోతే డ్రమ్లు ప్రాబ్లమా అనేది తెలియదు. ఇప్పుడు ఓపెన్ చేసి చూసిన తర్వాత అక్కడికి వెళ్ళి మనం షూలు మార్చాలా డ్రమ్ములు మార్చాలా అనే విషయం మీకు చెప్తాను. అయితే ఇప్పుడు మనం అక్కడికి వెళ్ళి నేను ఏ పని చేపిస్తున్నాను, ఆ షెడ్లో అసలు కంప్లైంట్ ఏంటి, ఏ పార్ట్స్ తీసుకుంటున్నాను అనేది మీకైతే చూపిస్తాను. వీడియోని స్కిప్ చేయకుండా వీడియో మొత్తం చూడండి. డ్రమ్ములు ఒకసారి షూస్ కూడా పట్టుకెళ్తే ఎక్కడ అడ్జస్ట్మెంట్ కటింగ్ తేడా ఉందో అక్కడ చూసి ఆయన చేస్తాడు. అంతేలే, కస్టమర్ కూర్చున్న ఆయనకి డిస్టర్బెన్స్ గానే ఉంటుంది. కూర్చున్న ఆయన డిస్టర్బెన్స్ అయినా పర్లా. అసలు బయట బైక్ లోళ్ళు లేకపోతే నిలబడిన వాళ్ళు కూడా సౌండ్ వచ్చేసరికి ఏంటని చెప్పి చూస్తున్నారు. బర్బర్ అనేసరికి ఏంటి వెరైటీగా చూస్తున్నారు. స్పీడ్ లో లేదు, స్లోలోనే ఎక్కువ వస్తుంది. అవును, డ్రమ్లు అయితే ఓడ తీశారు చూడండి. మెకానిక్ గారు డ్రమ్లు ఓడ తీసి చెక్ చేస్తున్నారు. డ్రమ్ ఫేసింగ్ కరెక్ట్ గా పెట్టలేదంటండి అంత ముందు పెట్టిన అతను. బ్రేక్ షూలు కూడా అప్ అండ్ డౌన్ అరిగినాయి. కొత్త షూలు వేసేసుకుందామా? డ్రమ్ ఏం చేద్దాం? డ్రమ్ములు కూడా పట్టించేసేయాలిగా, మళ్ళీ పట్టించి కొత్త షూలు వేసుకుందాం. షూలు కూడా అరిగిపోయినాయి, బ్రేక్ షూలు. డ్రమ్ము ఇదిగో ఆగు, కాలుతుంది. ఇదిగో దగ్గరగా చూపి. ఈ ఫేసింగ్ చూసావా, అప్ అండ్ డౌన్గా ఉంది, అరగల. ఇది అప్ అండ్ డౌన్ అరిగింది. ఇప్పుడు దీన్ని మనం ఒక రౌండ్ ఫేసింగ్ పట్టించాలి. అంటే ఫేసింగ్ అంటే ఫౌండరీలోకి వెళ్ళి ఫేసింగ్ పట్టించి కొత్త బ్రేక్ షూలు వేస్తే మనకి సౌండ్ పోతుంది. ఇది అప్ అండ్ డౌన్ అరిగినాయి. ఇప్పుడు బైక్ మీద అయితే వెళ్తున్నామండి, డ్రమ్ములు తీసుకొని ఫౌండరీకి వెళ్తున్నాము. ఇగో డ్రమ్ములు పేపరే కనపడుతుంది. ఇగో ఫౌండరీకి అయితే బయలుదేరాము. ఏలూరు ఆటో నగర్కి వెళ్ళాలి. ఇప్పుడు ఏలూరు ఆటో నగర్ ఫౌండరీకి వెళ్ళి ఈ ఫేసింగ్ పట్టించాలి.
అక్కడికి వెళ్దాం ఇప్పుడు, పదండి ఫ్రెండ్స్. అసలు జరిగిన విషయం ఏంటంటే అండి, అంతకుముందు నేను బ్రేక్ షూ లేపించినప్పుడు ఒక ఫౌండరీలో ఫేసింగ్ పట్టించాను. ఆ ఫేసింగ్ పట్టిన మేస్త్రి గారు ఏం చేశారంటే సరిగ్గా పట్టలేదు అనమాట. ఆ డ్రమ్ములు సరిగ్గా ఫేసింగ్ పట్టకపోయేసరికి ఆ బ్రేక్ షూలు కూడా తేడాగా అరిగినాయి. అప్ అండ్ డౌన్ గా అరగడం వల్ల ఆ సౌండ్ వస్తుందని చెప్పి ఇప్పుడు చెప్పారు ఈయన మెకానిక్ గారు. ఇప్పుడు నేనైతే ఇంకో ఫౌండరీకి వెళ్తున్నాను. అంతకుముందు చేసిన మేస్త్రి గారు పొరపాటు వలన బ్రేక్ షూలు కూడా త్వరగా అరిగిపోయినాయి. ఆ డ్రమ్ము కూడా చాలా ఎగుడు దిగుడుగా అరిగింది. డ్రమ్ములు ఫేసింగ్ అయితే పట్టించేసానండి, చూడొచ్చు. ఫేసింగ్ పట్టించాను అయితే ఫౌండరీలో. తర్వాత బ్రేక్ షూలు కూడా తీసుకున్నాను. ఇదిగోండి బ్రేక్ షూలు కొత్తవి తీసుకున్నాను. మారుతి జెన్యున్ పార్ట్స్ ఒరిజినలే తీసుకున్నానండి. మరి అంతకుముందు ఏం వేసాం గుర్తులేదు. అదేంటో అండి, నేను 20 days బ్యాక్ డ్రమ్ములు చేపించాను, కానీ అంతకుముందు వేయించిన బ్రేక్ షూలు అంతకుముందు వేయించాను. డ్రమ్ములు అయితే పట్టించాము, కానీ మరి అరిగిపోయినాయి త్వరగా, అప్ అండ్ డౌన్గా అరిగినాయి. ఇవ్వండి మొత్తం కొత్త బ్రేక్ షూలు తీసుకున్నాను. ఇప్పుడు ఆ డ్రమ్ములు కూడా పట్టించాం కదండి. ఇవన్నీ వేసిన తర్వాత ఒకసారి మళ్ళీ ట్రైల్ వేద్దాము. ట్రైల్ వేసి ఎలా ఉందో మీకు చూపిస్తాను. బ్రేక్ షూస్ వేసి ఇప్పుడు డ్రమ్ములు అయితే ఎక్కిచ్చేస్తారు. అలాగే రెండు పక్కల బ్రేక్ షూస్ వేసి డ్రమ్ములు వేసిన తర్వాత మనం అయితే మళ్ళీ ఒకసారి ట్రైల్ అయితే వెళ్ళి చూద్దాం. ఓకేగా, అవును చూడాలి, స్పీడ్లో చూద్దాం. చిన్నగా వచ్చి అడ్జస్ట్ అవుతుంది రన్నింగ్ సెట్ అయ్యి. ఎప్పుడు పోతా కొంచెం అడ్జస్ట్ అవుతే పోతుంది. కొంచెం లెక్క వెళ్దాం. అలాగే ఫ్రెండ్స్, ఇప్పుడైతే బండి పని చేపించేసామండి. మీరు చూసారు కదా, ఆ డ్రమ్ములు ఫేసింగ్ అంతకుముందు ఫౌండరీలో పట్టిన ఆయన కరెక్ట్గా పట్టలేదు. మళ్ళీ నేను ఇప్పుడు ఇంకో ఫౌండరీకి వెళ్ళి ఆ ఫేసింగ్ అంతా కరెక్ట్గా చేపించానండి. చేపించి బ్రేక్ షూలు కూడా ఒరిజినల్ బ్రేక్ షూలు తీసుకొని వేసాను. ఇప్పుడు కంప్లైంట్ అయితే లేదండి, చాలా బాగుంది బండి. సౌండ్ అయితే లేదు, సౌండ్ అయితే పోయింది. ఇప్పుడు చాలా బాగుంది ఫ్రెండ్స్. ఇంకోటి ఏంటంటే, నాకు తెలిసి ఇటువంటి కంప్లైంట్ మీ ఫ్రెండ్స్లో అయినా, మీకైనా, మీ రిలేటివ్స్లో అయినా ఈ కంప్లైంట్ ఎవరికైనా వచ్చి ఉండొచ్చు. దానికోసమనే పర్టికులర్గా ఈ వీడియో చేశాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఒక లైక్ చేయండి. అలాగే ఈ వీడియోని మీరు షేర్ చేసినట్లయితే ఎవరికైనా ఉపయోగపడవచ్చు. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.